네, 여러분, 안녕하세요. 픽셀TV의 픽셀입니다. 오늘은 제가 할 컨텐츠는, 제가 워로봇 요즘 월탱을 좀 많이 하는데, 최근에 좀, 다른 게임도 좀 할게요. 오늘 리뷰해준 차는 바로, H8입니다. 일단은, 승무원 숙련도도 낮고, 그래가지고 좀 고민을 좀 했어요, 제가. 2포까지 못 났기 때문에, 간통도 안 되는 적도 꽤 있기 때문에, 상당히 고민하다가 2포를 좀 이거 리뷰하자 해가지고 한 거고, 일단 전체를 보면 성능은 준수해요. 좀 단통하기 싫으신 분들은 좀 사용하시고, 그래서 까불지 마세요. 역티 탭도 좀 하시고, 그리고 들어와. 이차 약점으로는 무비진 랩으로 가리는 걸로 할게요. 여기 이 종량과 여기 윗부분이 좀 뚫리고 전체 약점입니다. 또 왼쪽 또 어디냐 측면에서 봤을 때 이거 그거밖에 딱히 없네요. 앞에서는 일단 전투를 시작해보도록 하죠. 잠시만요. 아야, 이동을 합시다. 이동을 하죠. 한판 하도록 하겠습니다. 오케이. 웬만하면 저 감성 제대로 진짜 웬만하면 못하겠어요. 웬만하면 이번에는 중전차 역할보다는 약간 장거리 제격을 좀 하고 싶은데, 이전 차는 화면이 왔다 갔다 해 지금. 여러분들, 하여튼 이전 차는 중전차 역할을 하시든 중형전차란다. 중전차 역할을 하시든 구축전차 역할을 하시든 제격하시든 말해주실지는 여러분들의 선택에 달렸었고요. 전 일단은 중전 라인으로 갈게요. 일단 전차 자체가 단단하니까 장갑 믿고 갈게요. US85 저걸 저한테 녹으로 왔나요? US85 전차 정도 전차는 상당히 쉽게 쓸 수 있어요. 물론 도리도리만 잘해주신다는 가정하에. 그리고 포방패가 따로 없고요. 진짜 장갑 자체가 좀 두껍기 때문에 포방패가 크게 딱히 없고요. 보세요, 박으면 제 전차가 날아갈 정도 항상 충격이 어마어마해요. 약간 느리게 박았는데도. 제 전차는 이 전차는 딱히 탈까 말고 고민을 하는데 안 탈 것 같아요. 제가 참고로 저 껄식도 있어서요, 소리가 좀 묻히더라도 알아주시면 감사하겠습니다. 제가 여기서 좀 감 좀 볼게요. 지금 저쪽 라인에 지원이 필요하죠. KV1 있어. 이쪽 라인은 단단하니까 괜찮겠지? 일단은 저는 차력 지원하러 갈게요. 전차 자체 이 전차에 몰고. 저기 조작하는 애가 있는데 빨리 지나가면 큰 문제는 되지 않을 것 같긴 해요. 이 전차는 워낙 헤비하기 때문에 전차 위장 워낙 헤비 탱크라 보셔도 돼요. 어차피 헤비 탱크로 만들어진 전차 같아요. 어차피 헤비 탱크로 만들어졌어. 구축주대 헤비기야. 저 전차는 역시 T타입 보이시나요? 이 방어력을? 진짜 제 심기를 딱 건드렸네요. 와, 인성 실합니까, 여러분들? 아유, 간지러워라. 아유, 한 방 먹이고, 아우! 도리도리 못하는 상황이에요, 현재. 현장에서는 좀 위험하기 때문에. 보세요, 이런 식으로 옆치기 맞을 수 있다고. 너도 한 방 먹어라. 진짜 인성. 네 인상이 다 달아와, 탕. 빠지죠, 이제. 일단 빠질게요. 이제, 오케이, 티거. 니가 맞아, 이제. 도탄의 좀 이제 되기 시작하도록 하겠습니다. 그러니까 300밖에 안 남았죠. 뭐 성능만 보면 정말 좋아요. 골탄에 튕겨냈어. 신기불편해.
일단 제가 들어갈게요. 전륜차가 엔진도 풀마력은 맞네. 5티어 엔진 사용하니까. 약간 야이백 느낌으로 플레이 해주세요. 그냥 간단하게 각 잡고 약간 그냥 야이백이라 생각하시면 돼요. 뭐 6티어 전차에 6티어 속해 있는 저 티어 야이백 방 Y 명중률 실험이 이렇게 저격질 하셔도 크게 욕은 안 먹어요. 전차 뜨거워서 뭐합니까? 전차 자체가 어차피 있어. 퓨리 있어. 있자 짜증. 퓨리 있어 짜증. 도리도리. 와 찍이죠? 전차 자체 방어력은 상당히 높은 편이. 이제 한 대 맞아도 이제 망함 당합니다. 도리도리. 사망. 그래도 꽤 버텼죠. 방어력은 꽤 충분하다는 걸 보여줬으니까. 됐어요. 무슨 퓨리인데 퓨리 연차가 좀 문제죠. 칼보이원이 고폭탄 쓰는 보 같은데. 퓨리한테 한번 먹여줘야지. 100대에 들어가 있어요. 이렇게 되죠. 장갑 단단한 편이거든, 친구야. 이 친구 진짜 플레이를 자체를 좀 잘 못하네요. 티거 볼게요. 티거. 진짜 티거. 제가 못해서 그럴 수도 있어요. 아닌가? 그러면 애매한데, 잠깐만. 일단은 졌고요. 진짜 초반부에서는 제가 좀 맞아줬기 때문에 괜찮았는데 후반부로 갈수록 계속 좀 밀리는 편이 됐네요. 아깝습니다, 여러분들. 그건 그렇고 이 판은 1, 2편으로 가도록 하겠습니다. 예전에 2전차 적지 않았어. 멘탈. 이 포를 빨리 연결해가지고 한마디를 좀 잘 넣을게요. 제가 다음번에는 이 영상 제가 풀업하면 또 영상 올릴게요. US 100Y 이 전차는 좀 조심해야 돼요. 높이 때문에 도리도리해도 맞거든요. 높기 때문에 저보다 사치가 높아서 이렇게 위에서 이렇게 전자에서 빵 쏘면 한 방 뒤지고 500 들어갑니다. 500 엄청 아프죠. 500이면 내 반피 까요. 한 방에 반피 까요. 그럼 두 방이에요. 전차는 피하고 이번에는 저격질 할게요. 딱히 뭐 헤비라인 갈 기분 아니야 지금 전차 자체가 느려가지고 US100은 여기서 싸우는 것도 할 말 없어요. 헛방 썼죠? 아무 상관없어요. 고유탄을 쓸까요? 아니 고유탄은 안 되겠어. 철갑탄으로 하자. 다리. 왜 안 되는 거지? 기동이 왜 안 돼? 설마 여기 끝인가? 도주를 해가지고 주얼 명중률도 나쁘진 않아가지고 묘하게 저격질 할 맛이 좀 납니다. 전차가 좀 도리도리만 좀만 해주시면 저격질 하더라도 어차피 방어력이 그만큼 되기 때문에 전차들한테 저기 지역이 어디지? 비로 이동하라 좀 부탁을 좀 할게요. 저도 여기 지키시다 그냥 저는 여기 지킬게요. 전차 한 대라도 있어야지 원 진짜. SOS 도움이 좀 필요하다. 한 대만 좀 와주세요. 솔직히 도리도리 강행. 포탑은 산지 출고한 지 얼마 안 된 전차 같아요. KB1이 엔진 업그레이드는 모르겠는데 엔진 업그레이드부터 하시나 저분은? TL50 전차는 아니에요. TL50 장거리전이기 때문에 구축 전차에게는 정말 턱없이 좋은 전차가 되겠네. 앞으로 갑시다. 아이 진짜 너네들 내 스트레스. 진짜 너네들
저축가분들을 빠르게 치고 올라오시면 제가 이 한 대로도 충분히 적전차가 위협감이라 해야 되나? 저랑 같으네요. 와, 같은 전차고 있어. 같은 전차라고? 그 정도면 포탄이 좀 문제인데 이 포 강성이 좀 낮기 때문에 이 전차는 제가 얼떨결에 탄 거라서 딱히 크게 제가 타고 싶은 전차는 아니에요. 이 전차 5티어를 타고 싶어서 맞지 이렇게 6티어 전차를 타고 싶어서 온 건 아닙니다. 한 방 뒤도 게다가 굉장히 성능 좋죠? 쏠게요. 빵. 제가 죽였나요? 누가 죽었어? 일단은 근데 속도만 한번 이 전차는 마치도록 하겠습니다. 구독과 좋아요 누르시고요. 다음 영상에서도 뵙도록 하겠습니다. 맞다. 다음 토요일 공지 말씀드릴게요. 공지를 한 게 잠시만요. 공지를 한 게 말씀드릴게요. 제가 토요일 10시쯤에서 11시 사이에 생방송을 한 게 진행할까 합니다. 참고로 유튜브는 모바일이고요. 모바일 월탱시리 바로 오늘은 수솔 방송 할 거예요. 토요일날 수솔도 하고 월탱도 하고 할 거예요. 많은 시청 부탁드립니다. 자, 이렇게 영상을 끝내게 되네요. 재밌게 보셨다면 구독과 좋아요 누르시고요. 자, 오늘 영상 상의할게 정말 죄송합니다. 그럼 안녕히 계세요. 뿅.